హలో ఫ్రెండ్స్, వెల్కమ్ టు పూరీస్ కిచెన్. ఈరోజు సంక్రాంతి స్పెషల్ పూర్ణం బూరెలను ఎలా చేసుకోవాలో నేను మీకు ఈ వీడియోలో చూపిస్తాను. సో లెట్స్ స్టార్ట్. ముందుగా ఒక గిన్నెలోకి 1 గ్లాస్ మినపగుళ్ళకి 1.5 గ్లాస్ రైస్ వేసుకొని బాగా కలుపుకొని ఒక 2-3 సార్లు బాగా కడుక్కొని నానబెట్టుకోవాలి. 2 విడివిడిగా అయినా కడిగి నానబెట్టుకోవచ్చు, అలాగే కలిపి కూడా నానబెట్టుకోవచ్చండి. ఇప్పుడు దీన్ని ఒక 6 hours వరకు నానబెట్టుకోవాలి. పూర్ణం బూరెలు చేసుకునే అరగంట ముందు శనగపప్పుని నానబెట్టుకోవాలండి. బాగా నానబెట్టుకున్న తర్వాత ఈ శనగపప్పుని ఒక కుక్కర్లోకి తీసుకొని బాగా మెత్తగా ఉడికించుకోవాలి. ఒక మిక్సీ జార్లో ముందుగా నానబెట్టుకున్న బియ్యం ఇంకా మినపప్పుని మిక్సీలో వేసుకొని మెత్తగా గ్రైండ్ చేసుకోవాలండి. మెత్తగా ఇలా చూపిస్తున్నట్టు గ్రైండ్ చేసుకోవాలండి. మనకి పిండి అనేది మరీ పల్చగా కాకుండా అలాగే మరీ చిక్కగా కాకుండా ఈ కన్సిస్టెన్సీలో రావాలి. ఇప్పుడు ఒక బౌల్లో ఇది వేసుకొని 1/2 స్పూన్ సాల్ట్, 4 స్పూన్స్ పంచదార వేసుకొని బాగా దీన్ని కలుపుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు ఒక కడాయి పెట్టుకొని దాంట్లో 2 గ్లాసుల శనగపప్పుకి 1.5 గ్లాస్ బెల్లం అలాగే కొంచెం వాటర్ని వేసుకొని లేత పాకం వచ్చేంత వరకు మరగపెట్టుకొని స్టవ్ ఆఫ్ చేసి ఈ మరిగిన బెల్లం పాకంలో ముందుగా గ్రైండ్ చేసుకున్న శనగపప్పుని వేసుకొని వన్ స్పూన్ సాల్ట్, 1 స్పూన్ ఇలాచీ పౌడర్ వేసుకొని బాగా కలుపుకొని ఉండలు చుట్టుకోవాలి. నేను ఆల్రెడీ ఉండలు చుట్టి పెట్టుకున్నానండి. సో ఇప్పుడు కడాయి పెట్టుకొని దానిలో డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసుకొని వేడి చేసుకోవాలి. ఆయిల్ బాగా వేడైన తర్వాత మీడియం ఫ్లేమ్లో ముందుగా రెడీ చేసుకున్న పూర్ణం ఉండల్ని పిండిలో వేసి బాగా కోట్ చేసుకోండి. ఒకవేళ మీరు దీనిని ఫస్ట్ టైం ప్రిపేర్ చేసుకుంటున్నట్టయితే నేను చూపించిన విధంగా గరిటెతో అయినా లేకపోతే స్పూన్తో అయినా పూర్ణం బూరెలను వేసుకొని ఫ్రై చేసుకోవచ్చు. ఇప్పుడు కోట్ చేసుకున్న బూరెలను ఆయిల్లో వేసుకొని వెంటనే కాకుండా కొంచెం బూరెలు ఫ్రై అయిన తర్వాత అటు ఇటు టర్న్ చేసుకుంటూ మీడియం ఫ్లేమ్లో మంచి కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఇలా మంచి కలర్ వచ్చేంత వరకు వేగాక పూర్ణం బూరెలను ఆయిల్ నుంచి తీసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు మన పూర్ణం బూరెలు రెడీ. మీరు వీటిని ఒక సర్వింగ్ బౌల్లోకి తీసుకొని సర్వ్ చేసుకోవచ్చు. ఈ రెసిపీ మీరు తప్పకుండా ఒకసారి ఏదైనా పండగకి ట్రై చేయండి. చాలా టేస్టీగా ఉంటుంది, మీకు తప్పకుండా నచ్చుతుంది. సో ఫ్రెండ్స్, ఈ రెసిపీ మీకు కానీ నచ్చినట్లయితే ఒక లైక్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేయండి. మీరు ఈ రెసిపీని ట్రై చేసి మీకు ఎలా నచ్చిందో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మా ఛానల్ నుంచి ఇంకా టేస్టీ రెసిపీస్ చూడాలనుకుంటే కిందనే ఉన్న సబ్స్క్రైబ్ బటన్ని క్లిక్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.